겨울만 되면 코골이가 심해졌다는 말을 듣거나 스스로 코골이 때문에 잠에서 깨는 분들이 많습니다. 피곤해서 그렇겠지, 살이 좀 쪄서 그런가 보다, 이렇게 생각하기 쉽지만 겨울철 코골이는 기도와 호흡 환경이 나빠졌다는 신호일 수 있습니다. 오늘은 겨울에 코골이가 심해지는 이유 3가지를 알려드릴게요. 첫 번째 이유는 실내 공기가 건조해져 기도가 쉽게 붓기 때문입니다. 겨울철 난방은 실내 습도를 빠르게 낮춥니다. 코와 목 점막이 마르면 방어 반응으로 점막이 부어오르고 기도가 좁아지면서 공기가 지날 때 소리가 커집니다. 그래서 겨울에는 평소보다 코골이가 더 크고 거칠어집니다. 두 번째 이유는 코막힘과 비염 증상이 악화되기 때문입니다. 찬 공기와 건조함은 비강 점막을 자극해 코막힘을 심하게 만듭니다. 코로 숨쉬기 어려워지면 입으로 호흡하게 되고 혀와 영구개가 뒤로 처지면서 코골이가 심해집니다. 특히 알레르기 비염이나 축농증이 있는 분들은 겨울에 증상이 더 두드러집니다. 세 번째 이유는 겨울철 체중 증가와 근육 이완입니다. 추워지면 활동량이 줄고 체중이 늘기 쉬워집니다. 목 주변에 지방이 늘어나면 기도가 더 쉽게 눌리고 잠든 동안 근육이 완되면서 코골이가 심해집니다. 겨울철 코골이는 단순한 소음이 아니라 호흡이 좁아졌다는 신호입니다. 좋아요와 구독은 건강한 삶을 위한 작은 실천입니다. 건강한 100세 인생, 백세 명가와 함께하세요.